ជំរាបសួរទៅដល់អ្នកទស្សនាទាំងអស់គ្នាហ្នឹងហើយអ្នកដែលបងប្អូនដែលទស្សនាវីដេអូរបស់ខ្ញុំនឹងជំរាបសួរទាំងអស់គ្នាអញ្ចឹងថ្ងៃនេះខ្ញុំនឹងបង្ហាញបងប្អូនទាំងអស់គ្នាពីរបៀបនៃការធ្វើបទចម្រៀងជាភាសាខ្មែរឲ្យបានច្បាស់ហើយងាយស្រួលក្នុងការធ្វើចំណាយពេលវេលាខ្លីយើងទទួលបានបទចម្រៀងល្អអញ្ចឹងការធ្វើនេះយើងអាចយកបទចម្រៀងហ្នឹងទៅអាចរកប្រាក់ជាមួយនឹង social media website ផ្សេងដោយមិនជាប់ copyright ទេយើងអាចអានេះគេហៅថា original content របស់យើងអញ្ចឹងណាអញ្ចឹងការធ្វើដើម្បីធ្វើឲ្យបានល្អចំណាយពេលវេលាខ្លីហើយយើងប្រើតែទូរស័ព្ទដៃទេក៏យើងអាចធ្វើបានដែរមិនចាំមានកុំព្យូទ័រទេអញ្ចឹងណាអូខេការធ្វើទី1យើងត្រូវរកបទចម្រៀងដែលយើងចង់ធ្វើអញ្ចឹងវិធីសាស្ត្រក្នុងការធ្វើមានច្រើនអញ្ចឹងយើងចង់បាន lyric ល្អដោយទៅសេទៅមានឃ្លុកឃ្លៀកជួនល្អអញ្ចឹងយើងអាចយក lyric តារាចម្រៀងរូបណាដែលគាត់ច្រៀងទៅព្រោះហើយយើងគិតថាល្អអញ្ចឹងយើងយកមកអញ្ចឹងណាអញ្ចឹងយើងបើក tag មួយមកបន្ទាប់មកខ្ញុំចង់យកតារាដូចជាខ្ញុំចង់ស្វែងរកចំណងជើងបទចម្រៀងមួយអញ្ចឹងខ្ញុំធ្វើនេះខ្ញុំអត់មាន plan ទេខ្ញុំធ្វើយកតែម្ដងបើមានចំណុចលឺលួសឬក៏ខុសឆ្គងអីសូមភ័យទោសផងហ្នឹងហើយបងប្អូនអរគ្នាអញ្ចឹងបងប្អូនចាដឹងណាខ្ញុំបងប្អូនត្រូវប្រើជ្រូងណាចូលមកជ្រូងមកមិញខ្ញុំចូលហើយខ្ញុំបើក tag មួយទៀតអញ្ចឹងឧបមាថានេះខ្ញុំចង់ស្រឡាញ់បទចម្រៀងនេះអូនមានថ្មីហើយខ្ញុំធ្លាប់ search ម្ដងហើយអញ្ចឹងមានហ្មងអញ្ចឹងបងប្អូនអាចរកlyric បទចម្រៀងណាដែលបងប្អូនចូលចិត្តអញ្ចឹងណាចូលបងប្អូនអត់ទាន់ដឹងថាបងប្អូនអត់ត្រូវរក lyric អីដែលវាល្អទេបងប្អូនអាចចូលមក YouTube មកនេះចូលបងប្អូនស្ដាប់សិនមកស្ដាប់ទៅនេះដូចជាបទចម្រៀងអីអូនកុំប្រមាថភាពស្មោះត្រង់អីអញ្ចឹងយើងវាយអាចវាយចូលទៅវាយនៅនេះមកយើងយក lyric ហ្នឹងមកចាំមើលអូនកុំប្រមាថហ្នឹងហើយភាពស្មោះត្រង់យ៉ាខុសហើយយើងដាក់ lyric មកយើងដាក់ភាសាអង់គ្លេសមក lyric ហ្នឹងហើយយើងចុច search មកបន្ទាប់មកវានឹងបង្ហាញនៅលើនេះហើយអញ្ចឹងបទចម្រៀងនេះគឺអត់មាន lyric ដែលគេសរសេរទេអញ្ចឹងយើងពិបាកអញ្ចឹងណាអញ្ចឹងយើងអាចស្វែងរកនេះប្រហែលជាមាននេះកុំប្រមាថភាពស្មោះត្រង់នេះបងប្អូននេះគឺ website Smooth នេះអញ្ចឹងនេះមានដែរបងប្អូនហ្នឹងអញ្ចឹងយើង copy ត្រឹមលេខ1នេះមកនេះអញ្ចឹងណា copy ត្រឹមហ្នឹងមកអញ្ចឹងយើងអត់ហត់ទៅសេ lyric ទេអញ្ចឹងខ្ញុំអត់ធ្វើបទហ្នឹងទេអញ្ចឹងខ្ញុំធ្វើបទមួយទៀតខ្ញុំធ្វើបទដែលខ្ញុំបង្ហាញមុនហ្នឹងចំណងជើងដូចជាអូនដែរអូនមានថ្មីហើយអញ្ចឹងណានេះខ្ញុំយក lyric មួយនេះអញ្ចឹងចូលទៅ website នឹងដូចគ្នាហើយធានាបងប្អូនគឺអត់ជាប់ copyright ទេដោយសារតែបទភ្លេងយើងធ្វើថ្មីអញ្ចឹងការយើងយក lyric មកគឺវាអត់មានបញ្ហាទេអញ្ចឹងណាឥឡូវខ្ញុំបង្ហាញពីការយក lyric តិចទៀតខ្ញុំបង្ហាញពីការធ្វើភ្លេងអញ្ចឹងយើង copy ប៉ុណ្ណឹងមក copy lyric ហ្នឹងយើងយកទៅដាក់ note សិនហើយយើងកែវាតិចតួចហ្នឹងបងប្អូនខ្ញុំដាក់ note មកអញ្ចឹងកន្លែងនេះបងប្អូនអាចលុបចោលលុបសញ្ញាចម្រៀងនឹងចោលមកឥឡូវខ្ញុំប៉ុណ្ណឹងខ្ញុំ save ទុកមកបន្ទាប់មកទៅធ្វើភ្លេង
thơ plane ở đây nhầm bật anh ấy cho tôi trâu ở đáy đó tỏ máu nhầm bạc thạch mũi tiệt chẳng á nè cho nhà bầu khẳng gồm nó chuyện nó bạc thạch mũi tiệt này chẳng nhầm từ pra website muối free đế website nắng kỳ 2 tháng AI 1 nè chẳng bắt tọa máu phone cho Google AI 1 đi máu cứ nghe phone chẳng dương thử chùm này p từ xe mình tiếp từ xe nhưng thật quá nè anh ấy nhưng từ xe tập bên này nhưng ôi AI 1 nó chui thưa style bot playing à việc tha sọc sao tuần phun này chẳng nè chẳng nhom ôi con chui từ xe style bot playing hỏi nhom AI 1 anh ấy bot playing thay mày original bao giờ cái chẳng nhom đặt một tiền mà nhom đặt thay một tích nhom đặt thà pra nơi lơ ba bông ôn pra nơi lơ website ở đây bông ôn thôi chấm riêng bông ôn đặt pra nơi lơ nâng màu chứ nhom pra nơi lơ AI sono AI chẳng có năm phone chắc là lấy nếu nhom tôi mơ sẵn rồi xe kho những sóng sát tuần phone miên khôi miên xây chẳng nhưng đã tập năng không tập máu cho tới còn thua style bật lên ao giờ này đấy style giống miên phần năng và tay nhầm tha đôi chia khó không hồn ô này opco lên không mày ở lấy nhầm rơ style mùi tới ở là đi cho nè style mùi đi cho tí bay nè cho nhầm copy máu chọn Scott lời cho copy màu hay bây giờ là thơ ta ẩn rút những ảnh đồ style play bàn chẳng có còn ok và tao máu nhầm cho từ sono chẳng sono phone bà ở trên tiếp phone vai cho chẳng biết bạn thẹn một tiếng mà nếu mấy một phone ảnh thơ được nhóm món sono AI chẳng á nè sono AI giống một phone cho lên nâng màu nâng và tao mong phone mi là kháo một phone login màu à lấy nhom bọn đi tới nhom mà bật đấy tại sao ta nhom mi là kháo này chẳng account cũng có một phone ảnh tha che vào cá đây vì on bị bạ tệ chẳng này chẳng nhom ba cả một cát nhưng cho nhà po lưng ta cột như máu chẳng nhom cả máu lấy nhom đã style một tại sao nhom copy style hỏi chẳng nhom đã style nhom toàn vô lyric thế chẳng cái này nếu như anh add bật tiền thay pi upaco play nhá và tay nhọn add đây nhầm đã tập năng bàn này mơ với tranh máu bạn nào ôn rong trăm đạp tặng ngõ nè ở đây nhầm ta copy liền riết nhầm bật vision nhầm cho từ nốt và tu sạp nhóm record phần nắng với trong keng ấy rồi ở đây nhầm copy lại bao dương máu tu sạp xử lý khu đá tay một ôn còn là record nắng trong kèm ở lấy nhập bật về từ vĩnh và tóm bao nhiêu chỗ website sono bao dương vinh trắng ha like bao dương máu phần năng máu và tóm bóng phone ai ô thực chrome máu hay dân do trách nhiệm mọi option nè trách nhà nè phối nhắn có vì lẽ cho một cổ máu đâm bay dân do sray được pro lấy nhầm do pro tới hay cái like style ní vì dân ai sray lên play ba chiêng rồi có play khang chiêng anh chẳng tay nhầm do ha sập hay cái lại ní chia cho non trường nhầm đã ta phần này thôi nhầm đã ôn miên thay hào dân cho non trường đã phần năng ôn miên mây hào chẳng rong cham đạp tầng óc này đào tranh mau việc cầm rật bẹp nào còn thấy chưa bạn đẩy tên đã ham môi cho tầm ta đang việc bánh ha đây và dừng làng khang phết vì ai sầm lên khang rồi gọc lên khang như thế to mấy những cho create máu mình khan và cắt bật lên du đá không phải tại ngày nay nhom tuần này giống nhom thưa bằng hai và ôn đừng óc này tạm đầu chẳng rong cham tích tiếp lẹ mỏi bật đường này dừng cho và cắt mình nó
ចឹងសូមបញ្ជាក់ថាបងប្អូននេះខ្ញុំប្រើ license ណាខ្ញុំមិនមែនប្រើ free ទេគឺខ្ញុំប្រើ license ខ្ញុំទិញដូចជាអស់$10អញ្ចឹងយើងប្រើបានច្រើនបងប្អូនវាអត់ងាយអស់ទេខ្ញុំអត់ដឹងថាវានៅ credit ប៉ុន្មានទេតែខ្ញុំធ្លាប់បង្កើតច្រើនមកហើយតែអត់ទាន់អស់ទេអញ្ចឹងយើងអស់$10អីយើងអាចបង្កើតបានច្រើនបត់មែនតើបងប្អូនអញ្ចឹងណាហើយបើសិនតែយើងយកការបង្កើតរបស់យើងអាចយកទៅរកប្រាក់រកអីតាម social media website ផ្សេងដែលជា website ដែលអាចរកចំណូលតាមការដាក់បទចម្រៀងចូលអញ្ចឹងបងប្អូនអញ្ចឹងល្បីមួយរយៈនេះគេធ្វើដាក់បទចម្រៀង AI ក៏អាចបានលុយរាប់ K ដែរបងប្អូនអញ្ចឹងណាបើសិនណាបងប្អូនអាចធ្វើបានអញ្ចឹងខ្ញុំគ្រាន់តែជាបង្ហាញការគេថាគ្រាន់តែបង្ហាញជាផ្លូវឲ្យបងប្អូនអរគ្នាទេតែការអនុវត្តនឹងធ្វើអាស្រ័យទៅលើបងប្អូនអរគ្នាទេអញ្ចឹងណាសូម្បីខ្ញុំដោយសារខ្ញុំអត់មានពេលទេអញ្ចឹងខ្ញុំធ្វើការផងឲ្យផងខ្ញុំមានពេលធ្វើវាទេអញ្ចឹងបងប្អូនតនេអាចឆ្លៀតអញ្ចឹងណាហើយខ្ញុំក៏ឆ្លៀតធ្វើដែរតែអត់ទាន់ពេលនេះខ្ញុំអត់ទាន់ធ្វើវាទេអញ្ចឹងនេះជាវិធីសាស្ត្រដែលធ្វើបងប្អូនគឺល្អហើយងាយស្រួលយើងចំណាយពេលវេលាខ្លីអញ្ចឹងណាឥឡូវយើងសាកតេស្តស្ដាប់បទយើងបន្តិចមើលតែប៉ុន្តែវាអត់ទាន់ full ទេវាអត់ទាន់ពេញលេញក្នុងការបង្កើតបទចម្រៀងឲ្យយើងទេអត់ទាន់ឲ្យវា load នាទីដូចនេះដូចអាក្រមនេះអាហ្នឹងបានវាពេញលេញតែវា load សញ្ញា play ចេះយើងអាចចុចស្ដាប់បានអញ្ចឹងយើងចុចស្ដាប់មកខ្ញុំស្ដាប់អាក្រមមុនbao trong bài cứ bánh chốc bongมันคอดปุ่งเงียไหลសូមតែមចាមេត្តាចុះត្រានត្រើយគុំយកបងជាឆ្លើយជន់ឆ្លីបេះដូងភ័ក្រតីឈប់យកលេមកបាញ់ឈឺមិនចង់លឺមិនចង់អញ្ចឹងបងប្អូនអាចធ្វើតាមវិធីសាស្ត្រនេះខ្ញុំបានហើយបើសិនតែយើងគិតថា style play ហ្នឹងយើងដូចអត់ស័ក្តិសមជាមួយនឹងបទចម្រៀងរបស់យើងទេយើងអាចដូរ style បានទៀតអញ្ចឹងណាហើយការធ្វើយក style play បងប្អូនគ្រាន់តែcopy សរសេរ from ដូចខ្ញុំមិនអញ្ចឹងបើសិនតែបងប្អូននេះទេបងប្អូនអាច stop វីដេអូទៅសេស្តៀងខ្ញុំអញ្ចឹងមកឬក៏ដាក់បទភ្លេងពីរោះទន់ភ្លន់រំដំអីអញ្ចឹងទៅហើយយើងអាចកំណត់វាថាបង្កើត style ចំនួនប៉ុន្មាន5ឬក៏10ដោយសារមិញខ្ញុំអត់បានកំណត់ទេអញ្ចឹងវាបង្កើតឲ្យយើងបាន13អញ្ចឹងយើងអត់មានជំរើសច្រើនទេអញ្ចឹងណាហើយនេះគ្រាន់តែជាកលឹះបង្ហាញផ្លូវទៅដល់បងប្អូនអរគ្នាទេ